މި ޕްރޮގްރާމުން ދައްކުވައިދޭ މަންޒަރާ އަޑުތަކަކީ އެކި މީހުންނަށް ދިމާވެފަ ހުރި ކަމަށް ބުނާ ހަގީގީ ހާދިސާތައް. މި ވާހަކަތައް ކިޔާދޭ ބައެއް މީހުންނަކީ އެ ކަންތައްތައް ތަޖުރިބާ ކުރި މީހުންނަށް ވުމުގެ އިތުރަށް، މީގަ ހިމެނޭ ބައެއް މަންޒަރުތަކާ އަޑުތަކަކީ ހަގީގަތް ކަމުން، ހިތް ބަލިމީހުންނާ ނަފްސާނީ ގޮތުން ބަލިމީހުންނަށް އުނދަގޫތަކެއް ވުން އެކަށީގެންވޭ. އެފަދަ ފަރާތްތަކުން މިވަގުތު ޓީވީއާ ދުރަށް ވަޑައިގަތުމަށް އެދެން. ޖިންނި ވާހަކަ. އަހަރެމެން އިންސާނުންނަށް ގޯނާކުރުމަށް ބަޔަކު ތިބީ ފުރުސަތަކަށް ބަލަބަލާ. ޣައިބުގެ ތެރޭގަ ފޮރުވިގެން ތިބެ، އެމީހުން ބަލަމުން އެދަނީ އެފަދަ ދަނޑިވަޅަކަށް. ޖިންނި ޝައިޠާނުންނަކީ ލޮލަށް ނުފެންނަ ބަޔަކަށް ވުމުން، މިފަދަ އުނދަގޫތައް ދިމާވެފަ ނުވާ މީހުންނަށް، މިފަދަ ކަމެއް ތަޖުރިބާ ނުކުރެވޭ މީހުންނަށް މި ވާހަކަތައް ޤަބޫލުކުރަން އުނދަގޫވޭ. އެހެންނަމަވެސް އެއީ ހަގީގަތެއް. އަހަރެމެން އިންސާނުންނަށް ޖިންނި ޝައިޠާނުންގެ އުނދަގޫތައް ފޯރަނީ ކީއްވެގެންބާ؟ އެތައް ބައެއް، އެތައް އާއިލާއެއްގެ ދިރިއުޅުން ނާމާންކަމާ ނުރައްކަލުގެ ތެރެއަށް ގެންދަނީ ކޮން ކަންތައްތަކެއް މެދުވެރިވެގެންބާ؟ މިކަމުގަ ޢިލްމު ހުންނެވި ބައެއް ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ، އިންސާނުންނަށް ޖިންނި ޝައިޠާނުންގެ އުނދަގޫ ފޯރާ އޮންނަނީ މައިގަނޑު ތިން ސަބަބެއް. އެއްގޮތަކީ އަޅުގަނޑު މި ކިޔާ ޖިންނި އަވަލުން. ދެން ޖިންނި އަވަލުމުގަ މި އޮންނަ ގޮތަކީ ހަމަ އިންސާނުންނެކޭ ވެސް އެއްފަދައިން މިހާރު މިސާލަކަށް ޖިންނިއަކަށް އިންސާނެއް ރީތިވީ. ހަމަ އަޅާގަނެފާނެ އަޅުގަނޑުމެން އިންސާނުން ވެސް ހަމަ ކަންތައް ކުރާހެން. މިސާލަކަށް އަންހެން ޖިންނިއަކަށް ފިރިހެން އިންސާނެއް ރީތިވީ. އަޅާގަނެފާނެ ހަމަ އެގޮތަށް ހަމަ އޭގެ އިދިކޮޅު ވެސް. މީ އެއްގޮތެއް. މި ކަންތައްތަކުން ދެން މިހެން ވެއްޖެ ކަމަށް އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ އެ ޖިންނި ފެންނަނީ. ފެންނަނީ މިގޮތަށް، މިކަހަލަ ގޮތަކުން އަޅާގަނެގެން. މި އެއްގޮތަކީ، އަނެއް ގޮތަކީ އެ އެއްޗަށް ކޮންމެސް ކަހަލަ ގެއްލުމެއް ދެވުން. އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރަށް ރޭގަނޑު ވެސް ތަންތަނަށް އެއްޗި އުކާ ހަދަމު. ހަދާ އިރުގަ އަޅުގަނޑުމެން އެއްޗެއް ނުކިޔަން. އެހެން މިސާލަކަށް ބިސްމިން ކިޔާއިގެން އެއްޗެއް އެއްލާލާ ކަމަށް ވާނަމަ، އެ އެއްޗީގެ ނުރައްކަލުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ސަލާމަތް ކޮށްދެއްވާ. އެހެންނަމަވެސް ގިނަ ފަހަރަށް ވާގޮތަކީ، އަޅުގަނޑުމެންނަކަށް އެކަހަލަ އެއްޗެއް ކިޔާކަށް ހަނދާނެއް ނުވޭ. އެހެންވީމަ މި ޖެހޭ އެއްގޮތަކީ. އެ ކޮންމެސް ކަހަލަ ގޯނާއެއް ކުރެވުން. ދެން އެ ޖިންނިއަށް އިންސާނާ ރީތިވެގެން އެ ކުރުން. ދެން އަނެއް ގޮތަކީ ސިހުރުގެ ޒަރީޢާއިން. މި ދެ ކަމަކީ ޖިންނީގެ ޒަރީޢާއިން މި އުނދަގޫވަނީ. އެހެންވީމަ ސިހުރު ހަދާ މީހާ ގޮތަކަށް ހެދީމަ، އެ ސިހުރުވެރިޔާ އެދޭ ގޮތަކަށް އެ ސިހުރު ރައްދުވާ ފަރާތަށް ގޮސް ޖިންނި މި ބާރު ފޯރުވައިގެން އޭގެ ގައިތެރެ ވަދެގެން ނޫނީ ބޭރުގަ ހުރެގެން. ދެން މީގަ ވަރަށް ފާހަގަކޮށްލަންޖެހޭ ބައެއް ފަހަރަށް ޖިން އުޅޭނެ ގައިތެރޭގަ. އެ ބޮޑަށް މި އުނދަގޫވަނީ ގައިތެރޭގަ އުޅެން އަޅުގަނޑަށް ފާހަގަކޮށް. އެހެންނަމަވެސް ޖިންނި އިންސާނާގެ ބޭރުގަ ނުވަދެ ބޭރުގަ ހުރެގެން ވެސް ވަރަށް ބޮޑަށް އިންސާނާ އުނދަގޫ ކުރާކަން އަޅުގަނޑު ތަޖުރިބާ ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. މީގެ އިތުރުން އެހެން ކަމެއް ވެސް އެބަވޭ. ޖިންނި ޝައިޠާނުންގެ އުނދަގޫ އަހަރެމެން އިންސާނުންނަށް ފޯރާ އެއް ސަބަބު ގުޅިފަ ވަނީ އަހަރެމެންގެ ދިރިއުޅުމާ. އަހަރެމެންގެ ދިރިއުޅުމުގަ ހޭދަކުރެވޭ ބައެއް ވަގުތުތަކާ ބައެއް ހާލަތްތަކަކީ ނޭނގި ނަމަވެސް ޖިންނި ޝައިޠާނުންގެ ޝިކާރައަކަށް ވުމަށް ދައުވަތު ދެވޭ ވަގުތުތަކެއް. އޭގެ ތެރެއިން އެއް ވަގުތެއް މި ބަދު އަޚްލާގީ އަމަލެއް ހިންގަން އުޅޭ ވަގުތުތަކުގަ. ދެން މީގަ ވާނެ ގޮތަކީ އެ އަޅާގެންފަ ހުރި އެއްޗެއް ގައިތެރެއަށް ވަންނާނީ މިކަހަލަ މިން ކޮންމެސް ވަގުތެއްގަ. ފާހިޝް އަމަލެއް ހިންގަން އުޅޭ ވަގުތުތަކުގަ، ދެން މާ ގަދަ އަނދިރިގަނޑެއްގަ އުޅޭ ވަގުތެއްގަ، މާ ގަދަ ރުޅިއައިސް ހުންނަ ވަގުތެއްގަ، މިކަހަލަ ވަގުތުތަކުގެ ތެރެއިން ވަގުތެއްގަ ވަންނަ، ދެން ބިރެއް ދައްކާ، ގިނަ ފަހަރަށް އެންމެ ގިނައިން އެ އެއްޗި ވަންނަ ކަމަށް ކޮންމެސް ކަހަލަ ބިރެއް ދައްކާލާ. އެ ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް ބިރެއް ފެނުނީމަ ހަޅޭލާގަނެވޭނީ. އެކަމަކު ބިރެއް ފެންނަ ވަގުތުގަ ކޮންމެވެސް ރަނގަޅު އެއްޗެއް ކިޔަންޏާ އެ ވަރަށް އުނދަގޫވާނެ ވަންނަން. މިސާލަކަށް لا إله إلا الله ނަމަވެސް، ނުވަތަ ސޫރަތެއް ނަމަވެސް ބިރުގަތީމަ ހަޅޭއް ބަދަލުގަ ކިޔެއްޖެ ކަމަށް އެ ވަރަށް އުނދަގޫވާނެ ވަންނަން. ގިނަ ބަޔަކު ކުރަމުންދާ ސުވާލެއް އެބަވޭ. ޖިންނި ޝައިޠާނުންގެ އުނދަގޫތައް އިންސާނުންނަށް ތަކުރާރުކޮށް ފޯރަމުންދާއިރު، އޭގެ ހަގީގީ ސިފަ އަހަރެމެން އިންސާނުންނަށް ނުފެންނަނީ ކީއްވެގެންތޯ؟ އެތައް ބައެއްގެ ހަށިގަނޑު ތެރެއަށް ވަދެ، އެ ނަފްސުތަކަށް ބާރު ފޯރުވުމުގެ ބާރުތައް ލިބިފަވުމުގެ ހަގީގަތަކީ ކޮބައިބާ؟ ޖިންނީންގެ އަސްލަށް ބަލާއިރު ކީރިތި ޤުރުއާނުން އަޅުމެންނަށް ވަރަށް ގިނަ އާޔަތްތަކުން އެބަ އެނގޭ، އެ ޖިންނިން ﷲ، މާތް ﷲ އުފައްދަވާފަވަނީ އަލިފާނު އާވިން ކަމަށް. އަލިފާނުގެ އާވި އެއީ ވައެއް. އެހެންމަ އެ އަޅުގަނޑުމެންނަކަށް ވައި ނުފެންނަހެން، ޖިންނިވެސް އަޅުގަނޑުމެންނަކަށް ނުފެންނާނެ. އެ ނުފެންނަނީ އެ ގޮތަށް، އަޅުގަނޑުމެން ލޮލަށް ފެންނަ ވަރަށްވުރެ އޭތި ތުނިވެ، ލަތީފީ އެއްޗަކަށް ވުމުގެ ސަބަބުން. ހަމަ އެގޮތަށް އެ ވައި އެކަހަލަ އެއްޗަކަށް ވުމުގެ ސަބަބުން އަޅުގަނޑުމެން އޭތި ވައި ވަންނަ ކޮންމެ ތަނަކަށް ވަދެގެން ދޭ ހަށިގަނޑު ތެރޭގަސް އެ ބޭނުން ގޮތަކަށް ކަންތައްތައް ކުރަމުން އެބަދޭ ބައެއް ކަހަލަ މީހުން ގާތެރެއަށް ވަދެގެން. ޖިންނީންގެ އުނދަގޫތައް ޖެހުނު އެތައް ބަޔަކު ވަނީ އެ މީހުންނަށް އެ އެއްޗިހި ސިފަކުރެވުނު ގޮތްތައް މީގެ ކުރިން ކިޔައިދީފަ. މި ކަންތައްތައް ސިފަކުރެވުނު އެންމެންނަށްވެސް ފެނި ތަޖުރިބާ ކުރެވިފަ ވަނީ ދާދި އެއް ކަންތައްތަކެއްކަން ފާހަގަކުރެވޭ. އިންސާނުންނަށް ތަފާތު ބައެއްކަން ސިފަވޭ. އިންނާނެ ބޮޑު ބޮޑު ފިޔަގަނޑެއް ލާފަ ދެ ތަޅުލާފަ. އައިސް ހުންނާނެ ވަރަށް ކަކުރު ގަންނަ ވައްތަރަކަށް ހުންނާނެ. ސިފަ ހުތުރޭ ބުންޏަސް ހަމަ ބޮޑެތި ސިނގާ ބަނޑުލާ ތުންފަތްވެސް ހަމަ މިހެން ތިރިއަށް އެރެފަ. ދެން ނޭނގެ ވަރަށް ސިފަ ހަޑި ގޮތް ގޮތަށް ހަމަ ފެންނަނީ ދެން. އަޅުގަނޑުމެން އެ ތަޖުރިބާ ބަލާއިރުގަ އެ ޖިންނިން ބުނޭ، އަނެއް އިންސާނުންނަށްވުރެ ޖިންނިން ހުތުރު ކަމަށް އަސްލު ސިފަ. އަތްވެސް އިންސާނު ތަންކޮޅެއް ބޮޑަށް ދިގު ވާހަކަ އެ އެއްޗެހީގަ އެގޮތަށް އެބަހުރި ތަޖުރިބާއިން އެނގިފަ. އެކަމަކު ހަދީސްތަކުން އަނެއް ގޮތަކަށް ފެނިފަ ކަންނޭނގެ. ޖިންނި އެއީ ސިފަ ބަދަލުވާ އެއްޗެއް. އެހެންމަ އެ ބަދަލުވެދާނެ ކޮންމެ އެއްޗަކަށް ވެސް. ހަރުފަޔަކަށް ބަދަލުވެދާނެ، މީހެއްގެ ސިފަޔަށް ބަދަލުވެދާނެ، އަދި ހިޔަންޏަކަސް ވެހުރިދާނެ. ހަމަ އެ ކުޅަދާނަކަން ﷲ ދެއްވާފަ ހުރޭ. އެހެންމަ އެ ބަދަލުވެދާނެ. އަހަރެމެން އިންސާނުންގެ ތެރޭގަ ހެޔޮ ރަނގަޅު ގޮތާ ނުބައިވެގެންވާ ކަންތައްތައް ކުރުމުގަވެސް ހަޔާތް ވޭތުކުރަމުންދާ ބަޔަކު އެބައުޅޭ. މި ބީދައިން ޖިންނިންގެ ތެރޭގަވެސް ހެޔޮ ގޮތުގަ ތިބި ބަޔަކު އެބަ ތިބި. އެފަދަ ޖިންނިން ދަނީ އިންސާނުންގެ ތެރެއިން ޝައިޠާނުންގެ އުނދަގޫ ޖެހޭ މީހުން ރައްކާތެރިކުރުމަށްވެސް އެހީތެރިވަމުން. ކާފަރު ޖިންނިކަމަށް ވެއްޖީވިއްޔާ، އެ އެހީ ހޯދާ މީހާ ލައްވާ ދީނުގަ ޙަރާމް ކުރައްވާފަ ކަންތައްތައް ކުރަން ވަރަށް މަސައްކަތް ކުރާނެ. އެހެން އެ ޖެހޭނެ ވަރަށް ބޮޑަށް ވިސްނަން. އެހެން އެކަހަލަ ކަންތައް އެނގޭނެ ރަނގަޅަށް ދަންނަ މީހުން. ބައެއް ފަހަރު ބުނެފާނެ ކުކުޅެއް އެއްޗެއް ކަތިލާށޭ. މިވެނި ތަނަކަށް ގޮސް. ނޫނީ މިވެނި ދީނުގަ ވަކި މީހަކަށް އެއްޗެއް ކަތިލުން އެއީ އަސްލު ޙަރާމް ކަމެއް. އެހެން ހަދާފާނެ. ނޫނީ ވިއްޔާ ބުނެފާނެ އަނބިމީހަކާ ވަރިކޮށްލާށޭ، އޭރުން ތިމަންނަ ދާނަމޭ. މިކަހަލަ ކަންތައްތައް އެ ދީނުގަ މަނާ އެއްވެސް ކަމެއް ކޮށްގެން ނުވާނެ. ޖިންނިން ބުންޏަސް ރަނގަޅު ކޮށްދޭނެ ބުންޏަސް. ދެން އޭގެ އިތުރުން ޖިންނިންނަކީ ވަރަށް ހަދީސް ވެސް އެނގޭ ގޮތަށް ވަރަށް ދޮގު ހަދާނެ. އެހެން ވަރަށް އެ އެއްޗިހި ބަހަށް އިތުބާރުކަން ވަރަށް އުނދަގޫވާނެ. ދެން އެކަމަ ރަނގަޅު ޖިންނިން ވެއްޖެ ކަމަށް ބައެއް ފަހަރު އެބަހުރޭ އެ ރަނގަޅު ކޮށްދީފަވެސް އެބަހުރޭ. ޖިންނި ޝައިޠާނުންގެ އުނދަގޫތައް ފޯރި އެތައް ބަޔަކު ނޭނގުމެއްގެ ތެރޭގަ ތިބެގެން ދިޔައީ ރަނގަޅުވުމަށް ގިނަގުނަ ފަރުވާތައް ހޯދަމުން. ދިމާވެގެން އުޅޭ ކަމެއްގެ ހަގީގަތް ނޭނގި ތިބެ އެތައް އަހަރެއް ވަންދެން ދިޔައީ ބޭސްތައް ކަމުން. ތިމާގެ މީހަކު ހަމަ ތިގޮތަށް މެޔަށް ތަދުވާތީ އެތައް ފަހަރު އިންޑިއާއަށް ގޮސް، އިންޑިއާއިން ބުނަނީ ޑޮކްޓަރު ބުނަނީ އެއްވެސް ކަމެއް ނެތްކަމަށް. އެއް ފަހަރު ގިނަ ފަހަރު ދިޔަ. ދެން ހިތަށް އެރި، ދެން އެބަ އަލާމާތްތަކެއް ހުރޭ، އަނެއް ފޮތްތަކުގަ ލިޔެދީފަ މެޔަށް ތަދު ވަކި އިރަކަށް ހުރުމާ، ބިރުވެރި ހުވަފެންތައް ފެނުމާ، ބައެއް ފަހަރު އުސްތަނަކުން ވެއްޓޭތަން ނިދީގަ ފެނުމާ، ގަބުރުސްތާނުގަ އުޅޭތީ ފެނުމާ، މަރުވެފަ ތިބި މީހުންތައް ވަކި ފަހަރަކު މީހަކު އެކަމަ އާންމުކޮށް އެއްޗެއް ތަކުރާރުވުން، އާދަޔާ ޚިލާފު ދިގު މީހެއް ފެނުމާ، އާދަޔާ ޚިލާފު ކުރު މީހެއް ހުވަފެނުގަ ފެނުމާ، މީ ފެންނަ އަލާމާތްތަކެއް ވަކި އިރެއްގަ ތަދު ހުރުމާ. ދެން އެކަމާ ގުޅިގެން އަޅުގަނޑާ އަދި އެހެން ދެ މީހަކާ ވެގެން އަޅުގަނޑުމެން ގަސްތުކުރި ތަޖުރިބާ ކުރަން ފޮތުގަ ހުރި ކަންތައްތައް. ތަޖުރިބާ ކުރަން އަޅުގަނޑުމެން ދިމާވި ދެން އަޅުގަނޑު އެނގުނު އެ މީހާ އެ ބައްޔަކީ އެއީ ޑޮކްޓަރީ ބައްޔެއް ނޫން ކަމަށް، ޖިންނި ޝައިޠާނުންގެ ފަރާތުން ޖެހިފަ ހުރި މީހަކު ސިހުރު ހަދައިގެން ޖެހިފަ ހުރި ކަމެއް ކަމަށް. ދެން މިހާރު އަދުކުރެ މީހާ ރަނގަޅު. ހަގީގަތުގަ މީ ވަރަށް މުހިއްމު ކަމެއް މީހުންނަށް އެނގުން. އެއީ އަޅުގަނޑު ކުރިންވެސް ދެންނެވިހެން ވަރަށް ގިނަ މީހުން އެބަ ތިބޭ މި ކަންތައްތައް ދަރުވެފަ ތިބޭ މީހުން. އެކަމަކު އެމީހުންނަކަށް ނޭނގެ ވާނުވާއެއް. ދެން މީގަ އަޅުގަނޑު ކުރިން ދަންނަވައިފިން ކަންނޭނގެ މި ސިހުރު އެއްޗެހި ޖެހިއްޖެ ކަމަށް ވަނީ މީ ޚާއްޞަކޮށް ސިހުރު ޖިންނި އަވަލުމަށްވުރެސް ސިހުރު ޖެހިއްޖެ ކަމަށް ވަނީ މި ރަނގަޅު ކުރުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އެއީ ހަދާފަ އިން އެއްޗެއް ނުފެންނަހާ ހިނދަކު ވަރަށް އުނދަގޫ. އެކަމަކު ފެނިއްޖެ ކަމަށް ވަނީ ވީކަށް މާ އުނދަގުލެއް ނޫން ރަނގަޅު ކުރާކަށެއް. ދެން އަނެއް މައްސަލަޔަކީ އެގޮތަށް މިސާލަކަށް ޑޮކްޓަރަށް ދައްކަނީ ޑޮކްޓަރު ކަމެއް ނެތޭ ބުނަނީ. އެކަމަކު އޭނަ އެ ބަލި އުނދަގޫތައް ވޭ. އެހެންވީމަ މިގޮތުން މި ދަންނަ މީހަކު ބަލާފަ އެއީ ކޮންކަހަލަ ކަމެއްކަން އެނގުމަކީ ވެސް އެއީ ވަރަށް، ވަރަށް ބޮޑު ފަސޭހައެއް އެމީހަކަށް. ސިހުރާ ފަންޑިތައިގެ ތަފާތު އޮތީ ގިނަ ބަޔަކަށް ނޭނގުމެއްގެ ތެރޭގަ. ފަރުވާ ކުރުމަށް ކުރެވިދާނެ ކަންތަކާ ނުކުރަންވީ ކަންތައްތައް ވަނީ ސާފު ނުވާ ހިސާބަށް ގޮސްފަ. ސިހުރަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާ އެއްޗެއް. އޭގެ މާނައަކީ ސިހުރުގެ ތެރޭގަ ނުހިމެނޭނެ އެއްވެސް އެއްޗެއް ހުއްދަ. ފަންޑިތައިގެ ޙުކުމަކީ ކޮބައިތޯ ސުވާލު ކުރާ ކަމުގަ ވާނަމަ، ފަންޑިތައިގެ ދެ ބާވަތެއް އެބަހުރި. ހުއްދަ ކަންތައްތަކާ ޙަރާމް ކަންތައް. އޭގެ މާނައަކީ މިސާލަކަށް ފަންޑިތައިގެ ތެރޭގަ، ފަންޑިތައިގެ ނަމުގަ މި ޖިންނި ޝައިޠާނުން ބޭނުން ކޮށްގެން ކަންތައްތައް ކުރާ ކަމުގަ ވާނަމަ، ޖިންނި ބޭނުންކޮށްގެން ކަންތައްތައް ކުރާ ކަމުގަ ވާނަމަ، އެކަންކަން ހުއްދައެއް ނުވާނެ. ހަމައެގޮތަށް މި ފަންޑިތައިގެ ނަމުގަ މި ތަވީދު އެއްޗިހި ލިޔެ ކަރުގަ އަޅާ ނުވަތަ ބަޑި އެއްޗިހި ކަރުގަ އަޅާ ރައްކާތެރި ކަމުގެ މި ވަހުތާން ތަންތާ ލިޔެ އެ އެއްޗިހި ގޭގަ ހިއްޕާ ނޫނީ މި ފައިގަޔާ އަތުގަޔާ ތަންތަނުގަ މިފަދަ އެއްޗިހި އެޅުން އެއީ މަނާ ކުރައްވާ ކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، "من تعلق تميمة فقد أشرك." ތަވީދެއް އަޅައިފި މީހާ، ނުވަތަ ތަވީދަކަށް އެމީހެއްގެ ހިތް އެޅުވިއްޖެ މީހާ، ހަމަކަށަވަރުން ޝިރުކު ކޮށްފިއޭ. އަނެއް ރިވާޔަތުގަ، "من علق تميمة فقد أشرك." ތަވީދެއް އަޅައިފި މީހާ، ހަމަކަށަވަރުން ޝިރުކު ކޮށްފިއޭ. ދެން ހުއްދަ ކަންކަމަށް އަޅުގަނޑު ބަލާލާފި ކަމުގަ ވާނަމަ، ކީރިތި ޤުރުއާނުގަ އެބަހުރި މި ޖިންނި ޝައިޠާނުގެ ނުރައްކާތެރިކަމުން ސަލާމަތްވުމަށްޓަކާ އައިސް ހުރި އާޔަތް. މިސާލަކަށް މި قل أعوذ برب الفلق، قل أعوذ برب الناس، އެންމެ ވަރުގަދަ ރައްކާތެރިކަމުގެ ދެ ސޫރަތް އެއީ. އެ އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވިދާނެ. އަދި އެނޫން ވެސް އާޔަތުލް ކުރުސި މި ޝައިޠާނަށް އެންމެ މި ނުރައްކާތެރި އެއްޗެއް ކަމުގަ އައިސް ވަނީ. އަދި ކީއްތަ ޝައިޠާނާ ޚުދު އޭނަ ކިބައިން ސަލާމަތްވާނެ އެއްޗެއް ކަމުގަ އޭނަ އަމިއްލައަށް އިޢުތިރާފްވާ އެއްޗެއް އާޔަތުލް ކުރުސީ. އެ މިސާލަކަށް ކިޔަވަނީ. ނޫނީ އެ ފެނަށް ކިޔަވާ ފެން ބޮނީ. ނޫނީ އެ މި ތަދުވާ ތަނެއްގަ ނޫނީ ޖެހިފަ މި އެކަހަލަ އުނދަގޫ ޖިންނި އުނދަގުލެއް ފޯރާފަ ހުރި މީހެއްގެ ގައިގަ އަތްލައިގެން އެ ކައިރީ ކިޔަވަނީ. ނޫނީ ކިޔަވާ ފެން ބޯން ދެނީ. މި ކަންކަމަކީ އޭގެ ޒާތުގަ ހުއްދަ ކަންކަން. އޭނަ އަމިއްލަ ކިޔެވިޔަސް އެހެން މީހަކު އޭނަ ކިޔަވައިދިނަސް އެ މީ ކިޔަނީ މެތުރުން. މިކަހަލަ ކަންކަމަކީ އޭގެ ޒާތުގަ ހުއްދަ ކަންކަން. އެހެންވީމަ މީގެ ތަފްސީލް އެބަ ބަލަންޖެހޭ ކޮބާކަން ހުއްދަ ކަންކަމާ ކޮބާކަން ހުއްދަ ނޫން ކަންތައްތަކެއް. ފަންޑިތާ ތެރޭގަ މި ދެބައި އެބަ އުޅޭ. ފަންޑިތާގެ ނަމުގަ ތަވީދު ފަދަ އެއްޗެއް އެޅުމަކީ ހުއްދަ ކަމެއް ނޫންކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވާއިރު، ޤުރުއާނުގެ އާޔަތްތަކަށް އެއްވެސް ބަދަލެއް ނުގެނެސް، ޤުރުއާނަށް އިހާނަތިކަން ނުލިބޭ ގޮތަށް މިފަދަ އެއްޗެހި ހެދުމަކީ ހުއްދަ ކަމެއް ކަމަށްވެސް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ. ޙަދީޘްތަކުގަ އެބަ އާދެ، އަނެއް، ތަވީދެއް އަޅައިފި ކަމަށް ވަނީވިއްޔާ، އެ މީހަކަށް އެއްޗަކަށް ހަވާލު ކުރެވޭނެ. އެހެނަސް ޢިލްމުވެރިން އެ ވާހަކަތަކުން އެ ވިދާޅުވެފަ އެބަވޭ، އަނެއް، ޤުރުއާނުގެ އާޔަތެއް ނުވަތަ ރަސޫލާގެ ސުންނަތުން ސާބިތުވާ އެއްޗެއް ލިޔެގެން އެޅުމަކީ މައްސަލައެއް ނޫން ކަމަށް. ދެން މީގެ ތެރޭގަ ފާހަގަކޮށްލާ އިމާމް ޤުރުޠުބީ އެކަލޭގެފާނުގެ ތަފްސީރުގެ އަނެއް 10 ވަނަ ޖިލްދުގެ 280 ވަނަ ޞަފްޙާގަޔާ، އެއްވަނަ ޖިލްދުގެ 65 ވަނަ ޞަފްޙާގަ ތަޙްޤީޤު ކުރައްވާފަ ޢަބްދުއްރައްޒާޤް އަލް މަހްދީ، އަނެއް ޠަބާއަކީ ދާރުލް ކިތާބް އަލް ޢަރަބީ. މީގަ އެބަ ވިދާޅުވެފަ އެބަހުރޭ، އަނެއް ޤުރުއާނު އޮތް ގޮތަށް. އެކަމް ވާގޮތަކީ އެ ލިޔާ ބައެއް މީހުން ލިޔާނީ ޤުރުއާން އަކުރުތައް ކަނޑައި ވަކިވަކިކޮށްގެން. އެހެންނަކުން ޤުރުއާނު އެ އޮތް ގޮތަށް ލިޔެގެން، އަދި ޙަދީޘްގެ ދުޢާތައް އެބަހުރޭ އެއްޗިހި އޮތް ގޮތަށް ލިޔެގެން ބަންދުކޮށްގެން، މިސާލަކަށް އެ ވިދާޅުވެފަ އިންނަނީ، އަނެއް މި ދިބާޣުކޮށްފަ ހަމުގެ ތެރެއަށް ލާފަ ބަންދުކޮށްގެން، ނުވަތަ ރިހީގެ ބަޑިއެއްގެ ތެރެ އެއްޗެއްގެ ތެރެއަށް ލާފަ ބަންދުކޮށްގެން އެޅުމަކީ ހުއްދަ ކަމެއްކަން އެބޭފުޅާ ވިދާޅުވަނީ. އަޅުގަނޑުމެން ޤަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ، މި ކަންކަމަކީ އަޅުގަނޑުމެންނަށް އުނދަގޫ ފޯރާ ކަންކަމެއް. އެހެންވީމަ، މި ޙިކުމަތްތެރި ބަސްތަކުގައިވެސް ބުނެ އުޅެނީ، ފަރުވާ ކުރުމަށްވުރެ ރައްކާތެރިވުން އައުލާކަން ބޮޑޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، ފަތިސް ނަމާދު ޖަމާޢަތު ކޮށްފި މީހާ، އޭނަ އެހެރީ ﷲ ގެ ޒިންމަތުގެ، ﷲ ރައްކާތެރިކަމުގެ. އަދި ކޮންމެ ދުވަހަކު ހެނދުނު لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. މި ދުޢާ 100 ފަހަރު ކިޔާފި މީހަކަށް ޝައިޠާނާގެ އެއްވެސް އުނދަގުލެއް އެ ދުވަހަކު ނުފޯރާނެ. އަދި ތަނަކަށް ފައިބާ، بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم. މި ދުޢާ ކިޔާފި މީހަކަށް އެ ދުވަހު އެއްވެސް ނުރައްކާތެރިކަމެއް އެއްވެސް ފަރާތުން ދިމަލެއް ނުވާނެ. އަދި أعوذ بكلمات الله التامات من شر ما خلق، މި ދުޢާ ކިޔާފި ކަމުގަ ވާނަމަ އެއްވެސް ކަހަލަ އެއްޗެއްގެ ގޯނާއެއް އޭނަޔަކަށް ނުކުރާނެ. މި ދުޢާތައް އަޅުގަނޑުމެން އެ ކޮންމެ ފަންޑިތަ ހަދާ މީހުން ކައިރި ގޮސްގެން ނޫން އެނގެން ޖެހޭނީކީ. މާނައަކީ ފަންޑިތަ ހަދާ މީހުންނަކަށް ނޫނޭ ހަމައެކަނި އެނގެން ޖެހޭނީކީ އަޅުގަނޑުމެންގެ ދަރިން ނިދުމަށްޓަކާ ރައްކާތެރިކަމުގެ ދުޢާތައް. ކޮން މަންމައެއް ކޮން ބައްޕައެއްކަން އެނގެން ޖެހޭނެ ދަރިފުޅުގެ ރައްކާތެރިކަމަށްޓަކާ އައިސް ހުރި ދުޢާތައް. ދެން ކަމެއް ވެއްޖެ ކަމުގަ ވާނަމަ، ޤުރުއާނަކީ ޝިފާއެއް. ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވަނީ، وَنُنَزِّلُ مِنَ الْقُرْآنِ مَا هُوَ شِفَاءٌ وَرَحْمَةٌ لِلْمُؤْمِنِينَ. ތިމަން ރަސްކަލާނގެ ޤުރުއާނުން މީސްތަކުންނަށް ރަޙްމަތެއް ކަމުގަ ޝިފާއެއް ކަމުގަ ބާވާލާފަ އެއްޗެއް. އެހެންވީމަ އޭގެ ޒަރީޢާއިން އަޅުގަނޑުމެން ޝިފާ ހޯދަންވީ. އެއްވެސް ހާލެއްގަ މިދެންނެވި ކަހަލަ ޚުރާފީ ކަންކަމަށް ގޮސް، މީސްމީހުންގެ ފަހަތުން ގޮސް، މިކަހަލަ ކަމެއް ދިމާވެއްޖާމަ އަތްބަލާ، ފާލުބަލާ، ރަމަލު ޖަހާ، މި ކަންކަމަކީ އެއްވެސް ހާލެއްގަ ހުއްދަ ކަންކަމެއް ނޫން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާފައި، مَنْ أَتَىٰ عَرَّافًا أَوْ كَاهِنًا، ޢައްރާފު މާނައަކީ އަތްބަލާ މީހެއް ނުވަތަ ކާހިނެއް ގާތަށް އައިސް، فَسَأَلَهُ، ކަމަކާ ބެހޭގޮތުން ސުވާލުކޮށްފި ކަމުގަ ވާނަމަ، لَمْ تُقْبَلْ لَهُ صَلَاةُ 40 لَيْلَةً، އެމީހެއްގެ 40 ދުވަހު ނަމާދު ޤަބޫލު ނުކުރެވޭނެ. އަދި مَنْ أَتَىٰ عَرَّافًا فَسَأَلَهُ فَصَدَّقَهُ بِمَا قَالَ، އަދި ޢައްރާފެއް ގާތަށް ނުވަތަ އަތްބަލާ މީހެއް ގާތަށް އައިސް، އެމީހަކާ ބެހޭގޮތުން، އެމީހަކާ ކަމަކާ ބެހޭގޮތުން ސުވާލުކޮށް، އޭނަ ބުނި އެއްޗެއް ޤަބޫލުކޮށްފިޔާމު، فَقَدْ كَفَرَ بِمَا أُنْزِلَ عَلَىٰ مُحَمَّدٍ، އެމީހަކު މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްޗަށް ބާވާލި ތަކެއްޗަށް ކާފަރު ވެއްޖެ. އެ މާނައަކީ އިންސާނަކަށް ޣައިބު އެނގޭ ކަމަށް އޭނަ އެ ދަޢުވާ ކުރަނީ. ފަހުން ވާނެ ކަންތައްތަކެއް އެނގޭ ކަމަށް. އެއީ ޝިރުކު ކުރުން. އެހެން މި ކަމަކީ ނުރައްކާ ކަމެއް. އަޅުގަނޑުމެން މި ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ އޮތް އެންމެ ރަނގަޅު ގޮތް ކިހިނެއްތޯ ސަލާމަތް ވެވޭނީ އެ ބަލާން ކުރިއަށް ދާން ޖެހެނީ. ހަމަ ތަނަކުން މީހަކު މި ފަންޑިތާގެ ނަމުގަ ކަމެއް ކުރާއިރު އަޅުގަނޑުމެން އެމީހެއް ކައިރިއަށް ގޮސް އެމީހާ ބުނާ ކަމެއް ކޮށް، މި މުސްލިމުން ތެރޭގަ ޢަދާވަތްތެރިކަން އުފެދޭފަ ކަންކަން އަޅުގަނޑު ކޮށްދޭނެ. ހަމަ ކަށަވަރުން އެއީ ހަމަ ޝައިޠާނާއެވެ. އެކަލޭގެ، އެކަލޭގެ އެކުވެރިންދެކެ ތިޔަބައިމީހުން ބިރުގަންނަވަނީއެވެ. ފަހެ ތިޔަބައިމީހުން އެއުރެންދެކެ ބިރު ނުގަންނާށެވެ. އަދި ތިޔަބައިމީހުން މުއުމިނުން ކަމުގައި ވާނަމަ، ތިމަން ރަސްކަލާނގެއަށް ތިޔަބައިމީހުން ބިރުވެތިވާށެވެ.